지난 27일 중국 산둥성에서 촬영된 블랙박스 영상입니다. 블랙박스 차량과 몇몇 차량은 이동 중이고 양쪽에는 주차된 차량도 보이는데요. 그런데 블랙박스 차량 오른쪽에 있던 건물 옥상에서 설치돼 있던 광고판이 서서히 기울어지기 시작합니다. 그러고는 서서히 아래로 떨어지더니 전봇대에 부딪히고는 산산조각 납니다. 갑자기 일어난 사고에 블랙박스 차량 운전자와 근처 사람들이 다가와 상황을 확인하기 시작하는데요. 아래에 있던 차량 위로 광고판의 잔해물이 떨어졌지만 다행히 인명피해는 없는 것으로 알려졌습니다. 당국 관계자는 이날 강한 바람이 불어 광고판이 무너진 것 같다며 유사한 사고를 방지하기 위해 다른 광고판 설치물도 제거했다고 밝혔습니다.